하나, 둘, 셋. 안녕하세요. 에픽하드입니다. 오늘 해볼 것은 인터리 및, 안녕하세요. 에픽하드입니다. 오늘 해볼 것은 인터리미널리티라는 공포게임인데요. 발음이 하도 어려워갖고 이거 계속 찍다 보니까. 일단은, 영화 스튜디오에서 괴물 감독을 피해 탈출하는 게임이랍니다. 그럼, 바로 시작해보죠. 오, 요렇게가 있네? 오, 여러 명이서 할 수 있나봐요. 하지만 저는 상남자기 때문에 그냥 바로 1인. 원래 테토나무 이런 거 안 쪼는 거 아시죠? 쌉 테토남. 봐봐요. 뒷모습부터. 3, 2, 1. 오. (308) 스튜디오. 오. 신중하게 진행하세요? 명령이야? 인 터미널. 읽기 귀찮으니까 그냥 터미널이라 읽을게요. 귀찮다. 영어 37 나와갖고. 글쎄, 버려진 장소, 탐험하는 시간. 뭐 영화 스튜디오라 했는데? 아마도 이곳에서 흥미로운 것을 찾을 수 있을 것 같다. 오. 마지막으로 들렸던 곳은 너무 지루했다. 오씨, 너무 어두운데? 오, 야, 그 SCP 중에 3008이었나? 그거 느낌 나지 않아요? 벽이 있네, 여기. 여기서 난 무엇을 해야 돼? 탭. 일단 무언가, 아니, 뭘 오우씨. 명령조차 안 주고 이게 뭐 하는 짓이야, 이게. 임무라도 일단 주지. 뭐 해야 될지 처음부터 감이 안 잡혀, 지금. 아니, 제가 무엇을 해야 할까? 나가는 거야? 여기만 타일이 왜 이렇게 돼 있을까? 근데 안 나가죠? C. 오, 뭐야? 오, F다, F. F를 누르니까 손전등이 켜졌어요. G. 하나는 그냥 다 눌러봐. 뭐 F랑 Shift 말고는 없어요. 컨트롤 안기. 오, 뭐야 이거? 오호이. 오호이. 야, 근데 안 들어가. 됐다. 엘리베이터인가요? 편의점인가요? 어디로 가는지 궁금해요. 편의점은 왜 나오는 거요? 야, 왜 주인공 정상은 아니야? 대체 여기가 영화 스튜디오인가? 절대 아닌데? 오, 야. 오씨. 영화 스튜디오 이름이었나보다 그게. 야, 간헐적인 이상한 이름. 인터널 리시널. 그게 간헐적인 이런 건가봐요, 뜻이. 일단 가봅시다. 테토남처럼 싹 가봐요. 확실히 영화 스튜디오다 보니까 컴퓨터랑 카메라 이런 게 많네요. 무슨 일이야? 저거 뭐야? 그게 뭐야? 저거 뭐야? 가까이 안 가는 게 좋을 것 같아. 추격. 어디 갔어? 어디감?
어디 갔어? 일단 여기로 가야 될 것 같아요. 어디 저거 뭐였을까? 오. 제가 번역을 할게요. 잠시만요. 저한테는 구글 어시스턴트가 있습니다. 번역. 학교 세트 1장 방과 후 촬영 완료 등장인물 갈등 알림 업무 시간 후 불을 끄세요. 그니까 학교 관련된 움직이지 마라. 학교 관련된 영화를 찍고 있었나봐요. 약간 뭐지? 그 모범택시의 학교씬 알죠? 학교폭력 그런거. 그리고 돈 무브 움직이지 마라. 밑에 눈가리들 눈이 있으면 움직이지 마라. 그리고 나갈 때 불 끄랬거든. 뭐야? 아 잘못 봤다. 이건 뭐지? 점프맵이니 혹시? 잠시만. 애들이 커진 거야? 안돼? 여긴 정상인데? 원래 그냥 원래 이런 아닌데? 중력이 거꾸로 돼 있는데요? 나만 중력 이상해. 뭔데 이게? 뭐야? 뭔데? 스크램블 코드가 뭐죠? 좀 맞은 거 아니냐? 뭐 대충 이런 식으로 하면 될 것 같아. 오. 아, 빨간데요. 미친 감독인 것 같다. 감독이 이렇게 했을까? 역시. 일단 여기로 봅시다. 뭐가 있을 수도 있어. 아, 아까 괴물이 있던데, 나 여기. 아, 그런데 의자 아까도 이상하게 돼 있었구나, 생각. 일단은 무엇인 대충 파악은 한 것 같죠? 뭐하는 게임인지. 야, 여기 층이 왜 이렇게 많냐? 몇 개야? 하나, 둘, 셋, 넷, 다. 1, 2, 3, 4, 5, 6, 7. 35? 생각보다 적네. 난 지금 어디에 있지? 해석해볼게요. Welcome to the safe zone? 여기가 세이프 존인데? 환영해. 스폰 포인트 지점이. 요거다. 저거 기억해갖고 번호를 맞춰야 돼요. 뭐 이거 개수 이러면 나 진짜 안 한다. 촬영한 거 보고. 점검. 아씨 잘못 눌렀어. Stay out of its light. 불을 끄라고. 아 참고로 저 영어를 못합니다. 영어 37점 나왔어요 여러분. 중간고사. 심지어 국어는 또 중간에 밀렸어갖고 가채점 했을 때 76 나왔는데 56 나왔어요. 20점을 중간에 오히려 잘못해갖고 무서운데요? 저 의자는 뭐죠 이거? 뭐죠? 뭐야 저거?
쟤를 피해 다녀야 되나봐요. 오, 좀 무서운데? 야, 이거 하다가 쟤 오면 어떡해. 야, 빨리 좀 해봐. 스크램블. 오케이. 아, 빨리. 나 쟤한테 죽기 싫어. 그래도 일단 초반이니까 잘 안 뜨는 것 같아요, 제가 보기엔. 초반이니까. 초반이가! 이게 뭐야! 바로. 오예! 따라온다. 응? 피해주고, 으아! 뭐하는 게임인지 알았죠. 이거는 쫀 게 아닙니다, 여러분. 쫀 게 절대 아닙니다. 나 근데 아까 저기서 뭐 봤는데? 잘못 본 건가? 아, 근데 이렇게 만들어 놓은 제작자도 정상은 아니다. 야, 이거 언제 하나 다 찾고 있어. 괴물 쫓아오는데. 슬라이딩 까비. 어... 오? 약간 새로운 길인데? 아니 이거 언제 하나 다... 으아! 불을 끄랬어. 아씨 아니네. 불을 비추는 것도 아니야. 그 라이트 아웃 그거는 쟤 나보다 빠르니 혹시? 왜 씨야! 아니 저거 모임? 아 찍어봐. 웰컴 투 세이프 존. 그니까 여기까진 못 온다는 거 아니야 얘가. 진짜 하나 다 찾아야 돼 이거. 어쩔 수 없어. 일단 내가 죽은 데 저쪽인 걸로 기억하거든요? 그럼 여기는 저쪽이었나? 일단 안전하다. 안심하고 하자. 아 여기네. 내가 여기서 죽었네. 그럼 여기 근처에 있단 소리네? 이거 언제 하나 다 찾죠 근데? 왜 어딘데 어디 있었는데 어디 있었는데 뭔데? 이게 트레타 쫓아낸 거 아니겠지? 아 설마 여기 위에 숫자가 떴었나 아까 전에? 스크램블 코드 할 때? 이거 막 클리어하고 하면은 숫자 뜨는 그런 거 아니죠? 아이 뭐 이따 코드가 다 있어. 우리 빨리빨리 민족인 대한민국 사람들한테는 매우 안 좋은. 아닌데? 출구. 뭐야? 돌아왔어. 내가 보기엔 저 스크램블 저거를 다 해야 돼. 그래, 저 괴물이 뭔가 여기서 나고 소리가.
저기 있다. 나랑 같은 색깔 써? 응? 핑크색. 핑크색은 나야! 세이프 존! 못 들어오지! 에헤헤! 못 들어오지! 이러면 어쩔. 아니, 벽 뒤에 있었잖아. 아니, 이러면 오케이. 나올 수 있구나. 아, 벽 뒤에 있는데 죽는 건 솔직히 좀 아니다. 인정? 어? B는 2. 자, 땡, 2, 땡땡이거든. 근데 내가 아까 전에 제 빨간색, 아니, 빨간색. 저쪽에다가 알아놨었는데 그거 보고 갈걸, 씨. 무서운데, 좀. 쫄리는데? 응, 안 쫄아. 내가 왜, 쪼. 씨! 저거 찾았다고! 가깝다, 생각보다. 어쩔 건데. 거기서 뭐 하는데, 너? 이제. 어쩔 건데. 잘 있어? 잠시만. 왜? 이거 왜 들키는 판정이야, 저거? 아니, 쟤 시야가 겁나 넓어요! 응? 겁나 넓어요. 어쩔 건데. 얘 그거 아니야? 도어즈 게임. 소리가. 도어즈에 그 100층감에 있는 애 있잖아요. 여기 있다. 점점 가까워진다. 불안하게. 약간 아오니처럼 이거 하고 있으면 공격을 안 하지 않을까? (6-2) 모시기. 야, 일단 적어 놓읍시다. 6-2 땡땡. 어쩔 건데. 그 저거 두 개 중에 내가 이미 하나를 찾았어. 있냐? 저쪽에 내가 이미 하나를 해둔 게 있지. 이렇게 가갖고 이렇게 가면 나오거든. 여기 있었어, 내 기억상. 아닌가? 어디 있었지? 여기 있어. C는 9야. 그럼 629땡이야. 629땡. 빨리 하나를 찾아야 돼. 629땡. 어허. 내 생각에 저 빨간색 쪽에 하나 있을 것 같은데. 629땡. 근데 이런 게임 특 하나 남았을 때 드럽게 안 나온다. 인정? 아니, 김현팔님께서도 그렇게 말씀하셨어. 슬렌더맨 게임을 하실 때 몇 년 전이었지? 어쨌든 하실 때 이런 거 하나 남았을 때, 그때는 종이었거든요? 종이 하나 남았을 때 무조건 잘 안 뜬다. 종이 3개 찾는 것보다 한 개 찾는 게 더 오래 걸린다 했어. 일단 629땡 저거 적어놓을까요? 아예 찍자 그냥. 무섭다. 땡이잖아. 야, 이거 아니고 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 아니고. 자, 결국에 맞춰야 되나봐요. 저런 욕을 할 수 없네. 저런 문이 다 있나? 응? 저딴 문이. 아니, 번호만 이렇게 하면 되지 왜 굳이 찾게 만들래 해. 여기 시기 나온 놈이 있다고. 시긴TV. 응?
안녕하십니까, 식인TV입니다. 오늘은 한번 사람을 먹어보겠습니다. 이런 놈 있다고요. 좀 알려줘요. 무서워요 저도. TV 소리 들리잖아 이거 봐. 나 무섭다 이거. 에? 하기 싫어요. 무서워요. 오, 아씨, 이미 봤던 거야. 저기 TV 있어. 오. 아니 이거 도대체 하나 어디 있음? 아 여기 다 봤잖아 이미. 진짜 드럽게도 안 나온다. 아, 아 지금 심장 쪼리워. 으아, 3. 아까 3했을 때 되지. 야, 그 느낌입니다. 타노스가 마지막 마인드 스톤에 건틀렛을 끼우는 순간. 자 하는 거. 이제 더 있나요? 여기 TV 있는 거 아니겠지? 빨리빨리 갑시다 일단. 무서우니까. 보스단입니까? 개반대? 개반대? 오! 엘리베이터입니다. 드디어 또 다른 엘리베이터. 이것을 출구로 해주세요. 나 끝났으면 좋겠다. 오늘 촬영하고 내일 편집하고. 오늘 어차피 10시 이전에 자야 돼. 20분 남았어. 20분 동안 클리어 할 수 있을까? 오, 열린다. 야, 더럽지 않다. 더럽지 않다. 아씨, 개발. 자, 번역을 하겠습니다. WORS? 2? 저거는 AI가 변형을 못할 것 같은데. 뭐야. 가지마! 더 나빠질 거야. 를 지우고 더 좋아질 거래요. 정신나간 괴물이 인간들 피를 갖다가 줬다 썼겠죠? 인간들 피로. 그때 쟤가 감독이야? 오, 젠장. 긴 가을입니다. 섹터 404? 긴 가을입니다가 뭔 소리지? Don't get lost. 이곳은 너무 어두워. Don't get lost? 가 뭐죠? 난 아무래도 영어 공부를 해야겠다. 길을 잃지 마. 아, 나 길치인데? 길을 잃지 마세요래요. 근데 전 길치거든요? 제가 쇼츠에서 봤거든요? 왼손의 법칙이라고. 왼쪽으로 쭉 가면 나온대요. 계속 왼쪽으로 가면은 언젠간 어차피 나오게 돼 있대요. 계속 왼쪽으로 가면. 왼손의 법칙 이런 거. 다크 포레스트 할 때도 그러셨거든요. 김해팔님이. 아유, 실수로 자연스럽게 김현팔이? 라고 반말을 해버렸어. 아, 정신 나갈 것 같아. 어때? 다크 포레스트 아! 오지마! 너 누구야? 아, 진짜 개 무서운데 이거? 저거 뭐야 저거? 출구야? 아, 쫓아오지 마. 좀 마.
안 열리잖아! 아니! 아니, 내가 나를 쫓아와. 야, 이거 생각보다 개무섭다, 이거. 잠시만. 아이씨, 이미 길 잃었다. 엘리베이터 여기 있는 거 기억이 안 나. 소리 나다, 소리. 보여줘. 야, 오지 마라. 오지 마! 오씨. 야, 소리 나는 거, 소리 나는 거. 사운드 플레이. 쟤 걸어? 무섭게? 왜? 뭐 있니? 아, 뛰구나. 왜 나 두 명이야? 두 명이야, 두 명. 두 명이라고. 오. 음악은 또 왜 이래? 아, 오늘 엄마랑 같이 자야겠다. 엄마, 나 무서워. 아, 뛰어오잖아요. 린도 레모바디 스펀지밥. 뭔가 날 계속 쫓아와요. 뭐야. 뭐야. 이게 바로 회귀 본능. 아니구나. 잘못 들었네. 잘못 들은 게 아니었구나. 아니, 쟤가 겁나 무서워. 아니, 아까 TV 걔보다 더 무서워. 내가 쫓아온 내가? 아니, 물론 이 게임의 모든 일들이 현실에서 일어날 수 없는 일이긴 한데, 일단은 내가 두 명이라는 소리는 말이 안 되는 소리잖아요. 근데 그게 나를 쫓아오니까 절대 없을 수 없는 인물이 나를 쫓아와. 개 무서워. 뭐야, 이미 또 하나 남았네. 근데 나 두 개 남은 줄 알았는데. 오지 마라. 꺼져라. 욕해서 미안하다. 쟤 왜 저기서 나와? 음악도 소름 끼쳐! 가. 저리 가. 그렇지, 계속 걸어. 야, 이 스태미나 있는 거 아니겠지? 오이씨! 오이씨! 미친놈들. 야, 이제 안 무섭네. 안 무서워. 엘리베이터 찾으면 그만이야. 엘리베이터 찾으면 그만이야. 아이씨. 엘리베이터 찾으면 그만이야. 뭐야, 이 방? 내가 보기에는 여기 오래 있을수록 내가 늘어나. 아까 전에 3마리인가 4마리인가 있었거든? 으이씨. 내가 올해 해본 공포게임 중에서 이 부분이 제일 무서웠어. 내 캐릭터가 나를 쫓아와. 어이가 없네. 진짜 님들이 해봐야 합니다. 너무 무서워요. You're safe here. 너는 여기에 살아있다? 강? 넌 여기에 살아있단가? 여기는 안전합니다.
전혀 다른 뜻이었고. 오우씨, 혹시 에비앙이다. 아, 이렇게 넣는 건가 보다. 야, 근데 여기 좀 시끄러우니까 그나마 나은데? 길만 안 잃어버리면 되네 뭐. 하나만 더 찾으면 돼. 얘 이거는 괴물 나도 안 무섭겠다. 벌레 같은 거 아니에요. 예, 혹시 몰라. 또 내가 나올 수도 있어. 뭐지? 잘못 들은 건가? 아, 너무 쉽게 통과해버리니까 방송각이 씨 없다. 아, 이렇게 클리어 해버리면 나 어떡하노? 오우씨. 아, 춥대요. 뛰어라 그럼. 왜 자꾸 바뀌어? 저거는 번역 안 할래. I am here, I am here, me here. 난 여기 있다를 계속 바꿔 말하는 것 같은데. 기괴하다, 야. 괴물 안 나와도 무섭다, 여기 그냥. 근데 내가 여기서 뭘 해야 되는데? 또 스크랩 코드 막 이런 거 하는 거 아니겠지? 내 발소리였어? 제가 생각하기에도 지금 길이 잃었어요, 지금. 뭘 해야 되는지도 모르겠고, 지금 여기가 어딘지도 모르겠어요. 살려주세요. 여기가 어딘데? 살려줘. 나한테 근데 여기 왜 들어온 거야? 맨 처음에 그 마트를? 안 들어왔어. 이런 데도 없었잖아. 아씨, 어둡다 근데 진짜. 여기서 내가 뭘 해야 되는데? 뭘 하면 돼? 뭘 원해? 알도미? 길을 잃어... 난 길이 잃어버릴 거야. 그렇지? 이게 원래 의도했던 그건가? 나처럼 목표를 잃고 방황하는 자들의 그런. 역시 제작자는 다 머릿속에 있었어. 믿고 있었다고. 의심 따윈 하지 않았어. 야, 근데 불 끄니까 좀 무섭다. 그냥 키고 다니자. 원래 쌉 테토난처럼 끄고 다니려고 했는데. 어? What are those? What are those? 제가 학교에서 배웠거든요. 의문 대명사 의문. 중력이 점점 뒤틀리네. 다음에 내가 예상하기로는 다다음에 보스 나온다. 다다음에 추격전 예상합니다. 이것 아니다? 모르겠어요. 그럼 땡땡땡땡땡땡땡땡땡땡땡땡땡땡땡땡땡. 오씨. 어이 어이 와보라고. 미안해. 이렇게 천천히 열리니? 미안해. 까불어서. 나는 이제
학교에 있습니다. 이곳은 어디입니까? 아, 북은 왜 이러는데? 아우, 야, 씨. 가지런, 아, 뭐지, 이건? 아, 진짜 학교였어? 뭐죠? 야, 이런 거 어차피 한번 가봐야 돼. 아! 돈, 뭐. 계속, 아, 나 뭐 말하려 했지? 아, 공포 영화에서 이렇게 행동하면 죽습니다. 이거 아닌데? 어, 움직이지 말라는데 어느 때 안 움직여? 뭔지 알겠다. 갓나시. 어, 즐겁게 춤을 추다가. 설마 문 하나씩 다 열어봐야 돼? 즐겁게 춤을 추다가 그대로 즐겁게 춤 그대로 멈춰라. 아씨, 근데 이거 뭔 말을 했지? 이거는 진짜 사람이 하는 게임이 아닙니다. 나 진짜 죽는 줄 알았어. 잠시 그걸 봤어 내가. 여기가 왜 이렇게 밝지? 주마등을 봤어 내가. 약간 감전된 느낌 아세요? 님들? 그런 느낌이었어. 아니야, 안 믿어. 꺼서. 저거는 약간 궁금한데? 아니, 들어가면 죽는다. 저 TV? 아까 봤죠? 날 먹으러 오는. 어허. 의자가 왜 이렇게 낮아 있을까? 여기 앉으면 내가 뭐 있나? 이거 썸네일 좀 찍어야 되는데? 썸네일 어떻게 찍죠 이거? 캡처. 야야야야. 야, 아니야. 뭔데? 이 캡처 어떻게 하죠? 내가 어디로 왔지? 여기 아니구나. 일단 F키들은, 오우씨. 아이, 모르겠다. 게임이나 즐깁시다, 여러분. 게임 원래 즐기라고 있는 겁니다. 내 무섭다. 어씨. 너 뭔데 근데 나한테 자꾸 그러니? 아, 열어줘요. 여기서 다시 가야 되잖아. 그 화살표들이 많았던 건가? 아니? 아니야. 화살표는 틀린 게 맞아.
깜짝아. 야, 너 이제 하나도 안 무서워. 네 눈이 몇 개야? 네 개면 잘 보이냐? 잘 보이면 뭐해. 눈이 뭐 이마에 두 개 있고 정상 위치 한 개 있고 입에 한 개 있던데. 아 근데 여기 아까 전에 뭐 해골 같은 거 있던데. 아니구나. 막혀있구나. 어디로 가? 어씨. 여긴 들어가기 싫어. 들어가면 절대 안 돼. 이거는 촉도 아니고 본능이야. 아, 그럼 저건 들어가야겠다. 마음의 준비. 어이씨! 아! 어. 실수로 A키 눌렀어. 아니, 이 정도만 움직여도 죽이는 거야? 어휴, 저 매정한 놈. 뭐하는 거지? 야, 안 속아. 야, 이거 봐. 여기 뭐 있다니까? 쟤가 저기 발 앞에 공간이 있는 게 아니면은 바로 앞에 소환돼갖고 좀 크게 보이거든요? 원근법 그런 식으로. 멀리 보이는 거. 저기 들어갑니다, 일단. 마음의 준비! 무엇을. 아, 들어가는 게 맞았네. 오씨. 아, 여기서 나타나냐. 정신 나간 놈아. 난 여기서 나가야 해. 여기 들어오는 게 맞았네. 그쪽 뭐냐? 머리카락 아닌가? 잡초였고. 잡초였어, 잡초. 10. 왜 바람 소리가 왜 들려? 아씨, 손전을 꺼봐. This is how you got here. 그것은 어떻게 너를 가졌냐? Do you remember? 어우. 야, 번역할 때는 좀 가라. 아유, 번역이 아니다, 이거. 번역. 기억하시나요? 뭘 기억해? 시계가 뭘 제각각이야 다 왜? 왜? 왜 느낌 두 개야? 왜? 뭐 했는데? 뭘 뗐다? 레버를 내린 게 아니었어 내가. 아이고 불쌍하게 여기. 아 아까 전에 그 하얀색 그 문인가 보다. 그 아까 전에 있었던 그 내가 약간 열 수 있다는 그 문 그건가 봐요. 아니요 그 빨간색 문 있던가. 그냥 전 하얀색 문이었으면 좋겠어요. 밝은 게 좋아요 차라리. 흰색 문으로 가자. 아니 혹시 몰라 흰색 문이 열릴 수 있잖아. 깜짝아. 모르는 거잖아. 근데 흰색 문이 어디 있었죠? 아, 근데 뭔 놈의 학교는 왜 이렇게 일정하게 생겼냐? 깜짝이야. 야, 안 무섭다고. 이 흰색 문이 없네요. 잘 보다 왔어요, 지금까지. 시간만 버렸다. 아,
즐겁게 춤을 추다가 그대로 멈춰라. 오, 역시 제 감은 틀리지 않았어요. 저 파란색으로 바뀐 것 같지, 분위기가? 아니? 상남자답게. 상남자답게 나 빨간색 갈 거야. 야, 이 까빵은 상관없어. 갈 거야, 난. 빡! 뭐 악마의 의식을 했나? 아니, 의자는 왜 죄다 의자를 천장에다 붙여놓고 벽에다 붙여놓고. 아니 근데 그만 내주면 안 되나? 좀 이제 슬슬 빡치는데? 가다가 자꾸 멈춰야 돼, 쟤 때문에. 오, 엘리베이터. 의자와 함께. 야 근데 뭔 놈의 학교에 엘리베이터가 왜 이렇게 많냐? 한 엘리베이터로 가는 것도 아니고 35개 층에 대충 2개 정도 있다 치면은, 이야, 약간 돈 많나 보네. 어? 수영, 목욕탕? 수영장? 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 그거 없어 뭐? 백룸이잖아 그냥. 일단 수영장에 못 들어가고. 뭐야? 음악은 매우 평화로운 부금이 들립니다. 아, 스쿨풀. 학교 수영장. 야, 여긴 진짜 할 게 없는데? 우리 들어갈 수 있는 것도 아니. 오우씨. 학교 생겼네요? 키. 키를 주었어요, 여러분. 이 문을 열려면 몇 개의 자물쇠가 필요합니다? 이런다, 씨. 야, 열쇠 하나가 마스터 키였네, 그럼 내가 주는 게? 못 열지, 이거. 그래, 정상은 아니야. 누가 벤치랑 저런 걸 천장에다 붙여. 0011 001 0011 0101 0011 0111 0011 0011. 야, 님들아 그 파워무비 아세요? 그거 보면 이과대 문과라는 영상이 있거든요? 오우씨, 여기 점점 이상해진다. 아니 나 이과대 이과였나? 어차피 거기서 남성분이 이과씨인데 진짜 겁나 간지나게 0111 02 02 02 001 001 막 이래요. 간지나게 저보다 훨씬 정확하고 더 빠르게. 이거 어떻게 하는지 모르겠어. 아 심지어 그 번호도 다 맞다네. 뜻도. 진짜 피나는. 이게 실제야? 전화벨이 울리는데? 야, 오랜만이다? 어이구. 전화벨 일단 오른쪽에서 울리는데 어디로 가야 돼 그럼? 뭐야 저거? 응, 카메라맨. 아, 이런 어떡하지? 유튜브 각이 안 나오네. 내가 너무 안 쫄아갖고. 이거 하나 다 봐야 되나? 오. 아, 괴물들에 대한 설명인가봐요 이게 다. 어이씨, 난 얘가 제일 무섭어. 얘, 그 다음에 어딨어 얘. 이 두 개 빼고 솔직히 안 무서웠다. EMPT.
근데 생각해보니까 뭐하고 있었지? 아 맞다 전화벨. 아 촬영이었네. 괴물 감독이 맞아요 이건. 괴물 감독이 맞아. 야 누가 배우한테 이딴 거 시키래. 응? 영화 설명 아니 영화래. 게임 설명이 맞았네. 뭔가 잘못했다. 왜? 왜? 감독. 뭔가 잘못되었습니다. 엘리베이터가 왜 또 있지? 불안하게. 아, 엔딩인 줄 알았는데. 왜? 왜? 왜 나한테 와? 에피소드 1 끝! 야, 오, 생각보다 재밌게 했습니다, 생각보다, 진짜. 아, 물론 약간 뭔가 2% 부족한 느낌이긴 했는데, 재밌어요, 일단. 그래픽도 좋았고, 심장이 아프다, 심장이. 자, 일단은, 오늘 해본 것은 인터리미널리티라는 공포게임이었습니다. 자, 에피소드 2는 다음 영상에서 뵈죠. 자, 그럼 저는 이만 굿바이.